코골이 치료법 질문입니다. 제가 코골이를 하는데요. 안 할 수 있는 방법이 있을까요? 있다면 알려주세요. 일단은 코골이 원인에 따라서 코골이를 멈추게 하는 방법도 다양합니다. 원인이 코, 그리고 목젖, 혀, 기도, 폐 기능에 따라서 호흡할 때 공기가 와류가 생기면서 나는 소리가 이제 코골이거든요. 근데 그분이 똑바로 누웠을 때 폐활량이 줄면서 산소가 주니까 산소를 확보하기 위해서 폐를 펌프질 한다면 아무리 코를 뚫어주는 스프레이를 뿌리든 뭐 구강업을 못하게 입을 막든 어떤 방법을 써도 그건 되지 않겠죠. 그래서 일단은 코 고는 게 어떤 타입의 원인에 의한 코골이인지는 수면당 검사를 통해서 확인을 해야 정확한 솔루션을 일단은 줄 수가 있을 것 같고요. 그 다음에 그 코골이의 원인에 따라서 산소가 뇌로 안 가면 무호흡이 진단이 되고 그 정도에 따라서도 뇌졸중이 올 수 있는 뇌졸중 무호흡까지 진단이 될 수 있으니까 일단은 빠른 시간 내에 수면당 검사를 통해서 코골이의 원인을 파악하시는 게 좋을 것 같고요. 쉽게 그냥 할 수 있는 거는 손해를 안 보는 거는 횡측으로 자는 거예요. 횡측으로 자면 한쪽 코는 막히고 한쪽 코는 열리면서 혀가 바깥으로 나오면서 기도가 열리기 때문에 코 고는 게 줄 가능성이 아주 높습니다. 그래서 횡측으로 자서 악화되는 요인은 없기 때문에 일단 집에서 할 수 있는 거는 일단 횡측으로 자보는 거를 권장드리고 싶고, 그렇다고 그게 원인이 없어지거나 근본적인 치료가 되진 않죠. 횡측으로 계속 자게 되면 또 다른 척추 질환이 또 야기될 수 있기 때문에 임시적으로 잠시만 권장드리는 거고, 검사를 하셔서 원인을 찾은 다음에 원인별 치료하시는 것이 코골이의 완치 방법이라고 말씀드리고 싶습니다. 지금까지 신경과 전문의 한진이었습니다. 감사합니다.